여러분, 아침에 일어날 때 기운이 나지 않거나 자꾸 몸이 뻣뻣하고 무릎이 아프지는 않으신가요? 혹시 밤에 잠을 잘 못 자고 기침과 가래 때문에 고생하고 계신가요? 오늘 영상에서는 이런 문제를 해결해 줄 수 있는 매일 아침 꿀 한 스푼의 놀라운 효능과 꿀과 함께 먹으면 더 좋은 음식 5가지를 소개할 거예요. 이 정보를 아시면 더 건강한 생활을 시작하실 수 있을 거예요. 안녕하세요. 건강한 만수무강 TV입니다. 저희 채널은 여러분의 건강한 삶을 위한 다양한 팁과 정보를 공유하는 공간이에요. 오늘은 꿀이 어떻게 우리의 건강에 도움을 줄 수 있는지, 그리고 꿀과 함께 먹으면 더욱 효과적인 음식들을 소개해 드리려고 합니다. 혹시 처음 방문하셨다면 구독과 알림 설정을 하셔서 앞으로도 다양한 건강 정보와 유용한 레시피를 놓치지 마세요. 우리가 꿀을 먹는 이유는 단순히 달콤해서가 아닙니다. 꿀은 천연 항염증제로 다양한 건강 효과를 가지고 있습니다. 꿀은 천연 항염증제로 알려져 있습니다. 꿀 속의 플라보노이드와 페놀 화합물이 염증을 줄이는 데 도움을 줍니다. 실제로 한 연구에 따르면 꿀은 염증성 질환인 관절염 증상 완화에 효과적이라고 밝혀졌습니다. 꿀은 면역 시스템을 강화하는 데도 큰 역할을 합니다. 특히 꿀 속에 들어있는 비타민 C와 항산화제가 우리 몸의 면역력을 높여줍니다. 기침이나 가래가 있을 때 꿀을 먹으면 그 점액 제거에 효과적입니다. 꿀은 목을 진정시키는 특성이 있어 기관지염에도 유효한 것으로 알려져 있습니다. 꿀은 멜라토닌을 소량 함유하고 있어 불면증에 시달리는 사람들에게도 유익합니다. 잠을 잘 자는 데 도움을 주기 때문에 꾸준히 섭취하면 더 나은 수면의 질을 경험할 수 있어요. 꿀의 효과는 단순히 옛날부터 내려오는 전통적인 믿음에만 의존하는 것이 아닙니다. 여러 연구에서 그 효능을 과학적으로 입증한 바 있습니다. 하버드 의대 연구팀에 따르면 꿀은 천연 항균제로 작용하며 염증성 질환 치료에 효과적이라는 결과를 발표했습니다. 또한 꿀은 기침 완화뿐만 아니라 위염과 같은 소화기 질환에도 긍정적인 영향을 미친다고 알려져 있습니다. 특히 꿀을 공복에 먹는 것이 효과적이라는 연구도 있습니다. 그뿐만이 아닙니다. 꿀은 우리 몸속 산화 스트레스를 줄이는 데도 큰 역할을 합니다. 현대인들은 각종 환경 오염, 스트레스, 불규칙한 식사 때문에 활성산소가 많이 발생하게 되는데요. 꿀 속에 포함된 항산화 물질, 특히 플라보노이드와 페놀 화합물이 이 활성산소를 중화해 줍니다. 이로 인해 노화 예방은 물론 심혈관 질환의 위험을 줄이는 데에도 도움이 됩니다. 즉, 꿀은 단순한 감기약이 아니라 몸 전체의 건강을 조절해주는 자연의 선물이라고 할 수 있습니다. 또한 꿀은 장 건강에도 매우 뛰어난 효과를 보입니다. 꿀 속에는 소량이지만 천연 프리바이오틱스 성분이 들어있어 장내 유익균의 먹이가 됩니다. 유익균이 많아지면 자연스럽게 변비 완화, 배변 활동 개선, 그리고 면역력 강화로 이어지게 되죠. 특히 꿀을 따뜻한 물에 타서 아침 공복에 마시면 위 점막을 보호하고 위산 분비를 조절해줘 속 쓰림과 위염 증상 완화에도 효과를 볼 수 있습니다. 그리고 여러분, 혹시 피로 회복에 좋다는 말 들어보셨죠? 꿀에는 포도당과 과당이 자연의 비율로 조화를 이뤄 빠르게 에너지로 전환됩니다. 그래서 체력이 떨어졌을 때 꿀 한 스푼만으로도 활력이 살아날 수 있습니다. 이와 함께 꿀은 운동 후 피로 회복에도 매우 탁월한 식품이에요. 단순히 단맛이 나는 설탕과는 다르게 꿀은 혈당을 급격히 올리지 않으면서도 에너지를 보충해주는 자연의 건강식품입니다. 또 한 가지, 꿀은 구강 건강에도 좋다는 사실 알고 계셨나요? 항균 성분이 있는 꿀은 잇몸에 발생한 염증을 줄이고 구강 내 세균을 억제하는 데에도 효과적입니다. 특히 벌꿀로 만든 가글이나 꿀차를 마시면 구취 제거에 도움을 줄 수 있습니다. 뿐만 아니라 피부 건강에도 아주 탁월한 효과가 있습니다. 꿀을 외용으로 사용하면 보습력과 항균력이 매우 뛰어나기 때문에 피부 트러블 진정, 여드름, 개선, 건조한 피부 보습에 도움을 줍니다. 그래서 꿀은 많은 천연 화장품이나 마스크팩에도 자주 활용되고 있죠. 실제로 꿀과 오트밀을 섞은 마스크팩은 민감성 피부에도 사용할 수 있는 안전하고 순한 천연 재료로 유명합니다. 그리고
요즘 같은 환절기나 미세먼지 많은 날에는 꿀이 정말 큰 도움이 됩니다. 건조한 기도를 진정시키고 기관지에 쌓인 이물질을 완화해 주기 때문이죠. 특히 기침이 잦거나 목이 자주 아프신 분들은 따뜻한 꿀차 한 잔만으로도 빠른 진정을 느끼실 수 있습니다. 지금부터는 꿀이 인체에 어떻게 작용하는지, 그리고 질병 예방과 회복에 있어 어떤 역할을 하는지 더 깊이 알아보겠습니다. 꿀에는 플라보노이드뿐만 아니라 페놀산, 카로티노이드 등의 강력한 항산화 물질이 풍부하게 들어 있습니다. 이 항산화 성분들은 우리 몸속에서 발생하는 활성산소를 제거해 줍니다. 활성산소는 노화와 각종 질병의 주범입니다. 특히 심혈관 질환, 당뇨, 암, 치매와 같은 만성 질환들은 대부분 이 활성산소의 공격으로 시작됩니다. 매일 꿀 한 스푼을 섭취하면 세포가 산화되는 것을 막고 노화 속도를 늦추며 피부의 탄력을 유지하는 데도 도움이 됩니다. 꿀을 천연의 젊음 유지제라고 부르는 이유도 바로 여기에 있어요. 많은 분들이 모르고 계신 사실 중 하나는 꿀이 심장 건강에도 도움이 된다는 점입니다. 꿀은 혈관을 확장시키는 데 효과적인 산화질소의 분비를 촉진합니다. 또 꿀 속의 항산화 성분이 LDL 콜레스테롤의 산화를 방지하고 혈관의 염증을 줄여줘서 동맥경화 예방에도 좋습니다. 특히 고혈압 환자에게는 꿀을 따뜻한 물에 타서 아침에 공복에 마시는 습관을 들이면 혈압 조절에 도움이 될 수 있습니다. 당뇨 환자분들이 가장 궁금해하는 질문 중 하나가 꿀은 당이 많지 않나요? 라는 것이죠. 맞습니다. 꿀에는 과당과 포도당이 들어 있습니다. 하지만 중요한 점은 꿀의 혈당 지수 GI가 설탕보다 낮고, 또한 꿀 속에는 혈당의 급격한 상승을 막아주는 폴리페놀이 함께 포함되어 있다는 점입니다. 특히 백화꿀이나 야생꿀은 혈당 조절에 도움이 될 수 있는 성분들이 많아 적절한 양으로 섭취하면 오히려 혈당 스파이크를 줄이고 에너지를 안정적으로 공급해 줄 수 있습니다. 단, 반드시 주치의와 상담 후 섭취를 결정하시고 과용은 피하셔야 합니다. 꿀은 위장을 보호하고 장내 환경을 개선하는 데 큰 역할을 합니다. 특히 꿀은 헬리코박터 파일로리균을 억제하는 작용이 있어 위염과 위궤양의 예방과 회복에 도움을 줍니다. 또한 꿀은 천연 프리바이오틱스 역할을 하여 장내 유익균을 증식시키고 배변 활동을 원활하게 만들어 변비를 해소해 줍니다. 장 건강이 곧 면역력과 직결되는 만큼 꿀을 꾸준히 섭취하는 것이 우리 몸 전체에 긍정적인 영향을 준다고 할 수 있죠. 꿀은 뇌 건강에도 큰 도움을 줍니다. 뇌는 많은 산소를 소비하는 기관인 만큼 산화 스트레스에 취약한데요. 꿀의 항산화 성분이 이를 중화시켜 줍니다. 또한 꿀에는 아세틸콜린의 분해를 억제하는 성분이 포함되어 있어 알츠하이머나 기억력 저하를 예방하는 데 도움이 될 수 있습니다. 특히 밤에 꿀을 소량 섭취하면 혈당이 안정되면서 뇌 활동이 안정화되고 깊은 수면을 도와 기억 정리에 효과적이라는 연구 결과도 있습니다. 꿀은 고대 이집트와 중국에서도 상처 치료에 사용된 기록이 있을 만큼 항균력이 뛰어난 자연 치료제입니다. 꿀의 낮은 수분 활성도와 산성도는 세균이 번식하기 어렵게 만들고 글루코스 옥시다아제라는 효소가 과산화수소를 생성하여 항균작용을 합니다. 특히 마누카 꿀의 경우 강력한 항균 성분인 메틸글리옥살엠지오이 들어있어 피부 상처, 감염, 그리고 식중독 예방에까지 효과가 있다는 연구가 있습니다. 꿀은 기관지, 점막을 부드럽게 감싸며 진정시키는 역할을 합니다. 만성 기침, 기관지염, 심지어 비염 증상 완화에도 꿀이 좋습니다. 특히 따뜻한 꿀 레몬티를 잠들기 전 마시면 기도가 열리면서 밤새 기침 없이 편하게 잘 수 있다는 경험담도 많습니다. 꿀은 트립토판의 흡수를 도와주어 세로토닌과 멜라토닌의 생성을 촉진합니다. 세로토닌은 행복 호르몬으로 불리는 신경 전달 물질이죠. 따라서 꿀은 스트레스를 완화하고 우울감을 낮춰주며 감정의 안정을 유지하는 데도 도움을 줍니다. 특히 갱년기나 노년기에 겪는 우울감에도 꿀이 큰 도움이 된다고 보고되고 있어요. 그럼 꿀과 함께 먹으면 좋은 음식들을 알아보겠습니다. 첫 번째는 생강입니다. 생강은 고대부터 약용식물로 사용되어 왔습니다. 그 역사만큼이나 생강의 효능은 현대의학에서도 큰 주목을 받고 있습니다.
생강에는 항염증과 항산화 성분이 풍부해 다양한 질병 예방과 치료에 효과적입니다. 생강의 주요 성분인 진저롤은 강력한 항염증 성분으로 염증을 감소시키고 혈액순환을 촉진하는 데 도움이 됩니다. 또한 진저롤은 관절염을 비롯한 염증성 질환의 치료에 효과적이라는 연구 결과가 많습니다. 몸을 따뜻하게 해주는 특성이 있어 차가운 날씨나 몸이 찬 사람에게 매우 유익합니다. 이 외에도 생강은 소화 불량이나 속쓰림 메스꺼움을 완화하는 데 유효하고 특히 체내 열을 증대시켜 생강과 꿀의 시너지 효과. 그럼 여기서 중요한 점은 생강과 꿀을 함께 섭취했을 때 발생하는 시너지 효과입니다. 꿀 역시 뛰어난 항염증 성분을 가지고 있으며 그 안에는 플라보노이드와 페놀 화합물이 다량 함유되어 있어 염증을 완화하고 면역 체계를 강화하는 데 도움을 줍니다. 특히 꿀의 항산화 성분은 생강과 결합하면서 더 강력하게 염증을 줄이고 통증을 완화시키는 데 기여합니다. 꿀과 생강의 조화는 단순히 두 가지 식물의 효과가 더해지는 것이 아니라 그들의 특성이 서로 보완되어 염증을 효과적으로 관리하고 만성질환 예방에 큰 역할을 하게 되는 것입니다. 이제 생강과 꿀을 어떻게 활용할 수 있을까요? 먼저 생강을 얇게 썰어 따뜻한 물에 넣고 끓여주세요. 생강을 끓일 때는 너무 강하게 끓이지 않고 부드럽게 우려내는 것이 중요합니다. 그렇게 하면 생강의 진저롤 성분이 물에 잘 녹아들고 맛과 향도 부드럽게 우러나게 됩니다. 그 후에 꿀을 추가해 주세요. 꿀을 넣을 때는 너무 뜨거운 물에 넣지 않는 것이 중요합니다. 고온에서 꿀이 가진 영양소가 파괴될 수 있기 때문이죠. 물의 온도가 약 40도 정도로 미지근할 때 꿀을 넣으면 꿀의 효능을 최대로 활용할 수 있습니다. 이 음료는 아침 공복에 마시는 것이 이상적입니다. 공복 상태에서 꿀과 생강을 함께 섭취하면 몸에 필요한 에너지를 안정적으로 공급하면서도 염증을 감소시키고 소화 기능을 활성화하는 데 도움이 됩니다. 왜 생강과 꿀이 기침과 관절염에 좋은지 더 자세히 설명하겠습니다. 우리가 흔히 기침을 할 때 기도나 기관지에 염증이 생기거나 과도한 점액이 분비되는 경우가 많습니다. 생강은 점액을 제거하고 기도를 열어주는 특성이 있어 기침을 완화하는 데 효과적입니다. 또한 기침으로 인한 목의 자극을 줄여주고 기관지 염증을 진정시키는 데 도움을 줍니다. 또한 관절염 환자에게 생강은 매우 유익한 식품입니다. 생강에 포함된 진저롤과 쇼가올 성분은 염증을 억제하고 관절 부위의 통증을 줄여줍니다. 생강을 꾸준히 섭취하면 관절의 운동 범위를 늘리고 염증을 최소화하는 데 도움이 될 수 있습니다. 꿀은 관절을 보호하는 항산화 성분을 제공하고 염증을 억제하는 데 중요한 역할을 합니다. 또한 꿀의 자연적인 항균 효과는 염증성 질환을 유발할 수 있는 세균이나 바이러스를 억제하는 데도 유효합니다. 이 음료가 기침과 관절염 완화뿐만 아니라 더 많은 효과를 가지고 있다는 점도 강조할 수 있습니다. 먼저 생강과 꿀은 체중 감소에도 도움을 줄 수 있습니다. 생강은 신진대사를 촉진하여 체내 지방을 효과적으로 태우는 데 도움을 줍니다. 꿀은 자연적인 에너지 공급원으로 하루 종일 활력을 주며 과식 방지에도 기여합니다. 또한 소화 기능을 개선하고 장 건강을 증진하는 데에도 생강과 꿀은 매우 유익합니다. 생강은 소화를 돕고 꿀은 위장 점막을 보호하며 두 가지가 결합되면 소화불량이나 속쓰림 같은 문제를 예방하는 데 효과적입니다. 두 번째, 꿀과 찰떡궁합인 음식은 바로 레몬입니다. 레몬은 우리에게 아주 익숙한 과일이지만 그 속에 숨겨진 건강 비밀은 상상을 초월합니다. 특히 꿀과 함께 섭취했을 때 단순한 비타민 공급을 넘어선 강력한 면역 강화와 소화 기능 개선 효과를 경험할 수 있어요. 레몬은 비타민C의 보고라고 불릴 정도로 비타민C가 풍부합니다. 이 비타민C는 우리 몸에서 면역세포의 활동을 촉진시키고 백혈구 생성을 도와 바이러스나 세균으로부터 몸을 보호하는 역할을 합니다. 또한 레몬에 들어있는 구연산 시트릭 애서드는 위액의 분비를 촉진시켜 소화 기능을 개선하고 몸속 노폐물 배출에도 도움을 줍니다. 그래서 아침 공복에 따뜻한 레몬수를 마시는 것이 좋다고 많이들 이야기하는 거죠. 그 외에도 레몬에는 플라보노이드,
특히 헤스페리딘과 에리오시트린이라는 강력한 항산화 성분이 들어있어 세포 손상을 막고 노화 방지에도 효과가 있습니다. 레몬만 마셔도 좋지만 여기에 꿀을 더하면 그 효과는 몇 배로 상승합니다. 꿀은 자연에서 얻을 수 있는 최고의 항염증 식품 중 하나인데요. 레몬의 산성을 완화시켜주면서도 꿀에 들어있는 비타민, 미네랄, 항산화 성분이 레몬의 작용을 도와줍니다. 예를 들어 레몬의 비타민C는 면역을 높이고 꿀의 플라보노이드는 그 면역 작용을 지속 가능하게 만들어주는 보조 역할을 하죠. 또한 꿀은 목점막을 보호하기 때문에 레몬의 강한 산도가 민감한 위나 목을 자극하지 않도록 완충작용을 해줍니다. 이 레몬 꿀 음료는 단순히 면역력을 높이는 데만 효과적인 게 아닙니다. 수면에 어려움을 겪는 분들께도 추천드리는 최고의 자연요법이에요. 레몬에는 세로토닌 분비를 자극하는 성분이 있어 기분을 안정시키고 스트레스를 완화해줍니다. 꿀은 앞서 말씀드린 대로 멜라토닌 생성을 도와주는 자연적인 당분이 포함되어 있어 수면 유도와 숙면 유지에 효과적입니다. 레몬 꿀차를 잠자기 1시간 전에 따뜻하게 마시면 몸의 긴장이 완화되며 자연스럽게 심신이 이완되어 수면에 들기 쉬워진다는 후기들도 많습니다. 그렇다면 이 꿀과 레몬을 어떻게 먹는 게 가장 좋을까요? 레몬을 깨끗하게 세척한 뒤 반으로 잘라 즙을 짭니다. 따뜻한 물 200에서 300ml에 레몬즙을 넣고 꿀 한 스푼을 넣어 부드럽게 저어주세요. 물이 너무 뜨겁지 않도록 주의해주세요. 40에서 50도 이하가 가장 적절합니다. 꿀은 고온에서 영양소가 파괴되기 때문에 뜨거운 물에 넣는 것은 피해야 합니다. 공복에 마시거나 저녁에 마시면 가장 효과적입니다. 세 번째로 소개해드릴 꿀과 궁합이 좋은 음식은 바로 아몬드 우유입니다. 요즘 마트나 카페에서도 아몬드 우유 많이들 보셨을 거예요. 식물성 우유 중에서도 인기가 높은 이 아몬드 우유는 단순한 트렌드 식품이 아닙니다. 사실은 관절 건강, 골다공증 예방, 숙면 유도에 탁월한 효과를 가진 아주 유용한 자연 건강식이에요. 아몬드 우유는 일반 우유와 달리 동물성 지방이 없고 콜레스테롤 수치가 낮기 때문에 혈관 건강에 부담을 주지 않으면서도 여러 영양소를 섭취할 수 있습니다. 특히 주목할 점은 비타민 E, 칼슘, 마그네슘, 그리고 식물성 단백질이 풍부하다는 건데요. 비타민 E는 항산화 작용을 하여 세포 노화를 막고 염증을 줄이는 데 효과적입니다. 칼슘은 뼈와 관절 건강을 유지하는 데 필수적인 미네랄이죠. 마그네슘은 근육 이완과 신경 안정에 도움을 줍니다. 숙면에 중요한 역할을 하기도 하죠. 이처럼 건강한 아몬드 우유에 꿀을 더해주면 효과는 정말 시너지 그 자체입니다. 우선 꿀은 천연 항염제로 작용하여 관절 통증을 유발하는 만성 염증을 진정시키는 데 도움을 줍니다. 아몬드 우유의 칼슘이 뼈를 강화시켜주고 꿀은 그 염증의 원인을 줄여주는 역할을 하는 거예요. 이 두 가지가 결합되면 단순히 뼈에 좋은 게 아니라 뼈가 건강하게 유지되도록 도와주는 환경을 만드는 데 큰 역할을 합니다. 특히 중장년층 이후 여성분들이나 노년기 남성분들은 골다공증 위험이 높아지기 때문에 칼슘과 비타민 E를 꾸준히 섭취하는 것이 정말 중요합니다. 꿀과 함께 섭취하면 몸속 흡수율이 높아지고 항염작용으로 관절 통증 완화에도 더욱 효과를 볼 수 있어요. 실제로 꿀을 꾸준히 섭취한 그룹과 그렇지 않은 그룹의 관절 통증 빈도를 비교한 연구에서도 꿀 섭취 그룹의 통증 호소가 30% 이상 낮게 나타났다는 결과도 있습니다. 그럼 이 음료 어떻게 만들면 좋을까요? 시판용 무가당 아몬드 우유 1컵을 준비하세요. 당분이 들어간 제품보다는 무가당을 추천드립니다. 꿀이 이미 자연적인 단맛을 더해주니까요. 전자레인지나 냄비에 약 4050도 정도로 따뜻하게 데웁니다. 너무 뜨겁지 않아야 꿀의 영양소가 파괴되지 않아요. 꿀 한 스푼을 넣고 잘 저어주세요. 공복 혹은 잠들기 30분 전에 천천히 드시면 됩니다. 단, 아래와 같은 점들은 주의해주세요. 견과류 알레르기가 있으신 분들은 아몬드 우유 섭취를 피해야 합니다. 시판 아몬드 우유 중 일부는 설탕 함량이 높은 제품이 있으므로 반드시 성분표를 확인하세요. 꿀은 고온에서 비활성화되므로
뜨거운 물에는 넣지 않는 것이 중요합니다. 네 번째로 소개해드릴 꿀과 궁합이 좋은 음식은 바로 바나나입니다. 바나나는 간편한 간식으로 많이들 드시지만 그냥 먹기 아까울 정도로 몸에 좋은 성분이 가득한 과일이에요. 특히 불면증, 우울감, 스트레스 해소에 탁월한 효과를 보여주기 때문에 꿀과 함께 섭취하면 훨씬 강력한 시너지 효과를 볼 수 있습니다. 바나나의 핵심 성분은 단연코 트립토판입니다. 트립토판은 우리 뇌에서 세로토닌이라는 행복 호르몬으로 전환되며 다시 멜라토닌으로 바뀌어 수면을 유도합니다. 세로토닌 기분을 안정시키고 우울감을 낮춰주는 신경 전달 물질, 멜라토닌 생체 리듬을 조절하고 자연스럽게 잠이 들 수 있게 도와주는 수면 호르몬. 이러한 자연스러운 화학 작용이 바나나를 먹는 수면제라고 불리게 만든 이유입니다. 꿀 역시 뇌에 필요한 포도당을 천천히 공급하면서 트립토판의 뇌 흡수를 도와줍니다. 바나나가 트립토판을 제공하고 꿀이 그 작용을 증폭시켜주는 거죠. 이 조합을 통해 불면증 완화, 스트레스 해소, 기분 안정이라는 세 가지 효과를 모두 얻을 수 있습니다. 특히 꿀은 혈당을 급격하게 올리지 않고 서서히 올려주는 특성이 있어 밤에 섭취해도 부담이 없고 오히려 심신을 진정시키는 데 큰 도움이 돼요. 미국 국립수면재단 내셔널 슬리프 파운데이션에 따르면 꿀을 포함한 저혈당 천년당은 수면 중 혈당 유지와 안정적인 에너지 공급에 효과적이라고 발표했습니다. 또한 바나나의 트립토판과 비타민 B6는 수면 호르몬인 멜라토닌의 생성을 돕기 때문에 잠이 잘 들지 않는 분들이 자연스럽게 깊은 잠에 들 수 있도록 유도해 줍니다. 한 대학병원 연구에서도 바나나와 꿀 조합을 섭취한 참가자들의 수면 잠복기가 평균 40% 이상 단축된 결과가 발표된 바 있습니다. 바쁜 일상 속에서 지치고 피로가 누적될 때 바나나와 꿀 조합은 단순한 간식 이상의 역할을 합니다. 트립토판이 세로토닌으로 전환되며 기분을 부드럽게 끌어올려주고 꿀은 그 감정을 안정시켜줍니다. 그래서 이 조합은 특히 감정 기복이 심하거나 갱년기 증상을 겪고 계신 분들 또는 스트레스로 인한 과민성 증후군을 겪는 분들께도 매우 유익한 조합이에요. 그럼 이 좋은 조합 어떻게 먹으면 좋을까요? 간단한 레시피 알려드릴게요. 바나나 한 개를 껍질을 벗기고 잘 으깨어줍니다. 그 위에 꿀 1스푼을 넣고 잘 섞어주세요. 더 부드럽게 드시고 싶다면 아몬드 우유나 요거트를 조금 첨가해도 좋습니다. 아침에 가볍게 먹으면 하루 기분이 훨씬 안정되고 저녁에 먹으면 심신이완과 숙면에 도움을 줍니다. 혹은 따뜻한 바나나 꿀차로 만들어 보셔도 좋아요. 바나나를 얇게 썰어 물에 살짝 끓입니다. 불을 끄고 나서 꿀 한 스푼을 넣고 저어주세요. 이 따뜻한 바나나 꿀차는 잠들기 전 루틴으로 최고예요. 따뜻한 기운이 몸을 안정시켜주고 꿀의 진정 효과가 불면을 완화시켜줍니다. 바나나는 열량이 다소 높기 때문에 하루 한 개 정도로 충분합니다. 꿀은 1세 미만 아기에게는 절대 금지이며 당뇨가 있으신 분은 전문의 상담 후 섭취해주세요. 공복 상태 또는 저녁 시간대 섭취가 가장 효과적입니다. 마지막 5번째로 소개해드릴 꿀과 찰떡궁합인 식재료는 바로 강황입니다. 강황은 우리에게 익숙한 카레의 주재료이기도 하죠. 그런데 이 노란 가루 속에는 놀라운 건강 비밀이 숨어 있습니다. 바로 커큐민이라는 성분 덕분인데요. 이 커큐민은 강력한 항염증 항산화 작용으로 각종 만성 질환 예방에 효과가 뛰어난 것으로 알려져 있습니다. 커큐민은 수천 년 전부터 인도 전통의학인 아유르베다에서 염증 완화, 간 기능 개선, 관절통 완화에 사용되어 온 성분입니다. 현대의학 연구에서도 커큐민은 염증 반응을 유도하는 사이토카인과 효소를 억제해 준다는 것이 입증되었습니다. 특히 관절염 환자에게 있어 커큐민은 이부프로펜처럼 진통 및 항염 효과를 보여주며 부작용이 적은 천연 대안으로 주목받고 있어요. 2021년 미국 NIH 국립보건원 발표 논문에 따르면 커큐민은 염증성 관절염 환자에게 통증 감소 및 관절 기능 향상에 유의미한 효과를 보였습니다. 그렇다면 여기에 왜 꿀이 함께하면 좋을까요? 꿀에는 플라보노이드, 폴리페놀, 항산화 성분이 풍부하여 커큐민의 체내 흡수율을 높여주는 역할을 합니다.
사실 커큐민은 지용성 성분이라 단독으로 섭취하면 흡수율이 매우 낮은데 꿀처럼 항산화 성분이 풍부한 매개체와 함께 섭취하면 흡수율이 최대 20배까지 증가할 수 있어요. 또한 꿀은 커큐민의 쓴맛과 텁텁한 맛을 부드럽게 중화시켜주기 때문에 복용 시 부담도 적고 맛있게 즐길 수 있다는 장점이 있습니다. 이제 간단하게 강황과 꿀을 활용한 건강음료 만드는 방법을 소개해 드릴게요. 따뜻한 물 200ml를 준비합니다. 끓이지 마시고 미지근한 온도로 준비해 주세요. 여기에 강황가루 2분의 1, 작은 술 티스푼을 넣습니다. 천연꿀 1스푼을 섞어 잘 저어주세요. 기호에 따라 후추 한 꼬집을 추가하시면 커큐민 흡수율을 더 높일 수 있어요. 후추 속 피페린 성분이 커큐민 흡수를 도와줍니다. 이 음료는 하루의 공복 상태에서 아침이나 저녁에 한 잔 정도 드시면 좋습니다. 커큐민이 염증 유발 물질을 억제하고 꿀이 진정작용을 더해줍니다. 강황은 간의 해독 작용을 촉진시켜 독소 제거에 도움을 줍니다. 장내 염증을 줄이고 복부 팽만감 해소에 효과적입니다. 꿀과 강황의 항산화 성분이 체내 세포를 보호하고 외부 바이러스에 대한 저항력을 높여줍니다. 단, 강황과 꿀을 함께 드실 때 몇 가지 주의할 점도 있습니다. 강황은 혈액을 묽게 하는 작용이 있기 때문에 항응고제 복용 중인 분은 의사 상담 후 드셔야 합니다. 과도한 섭취는 위에 부담을 줄 수 있어요. 하루 한 컵, 정량만 섭취하는 것이 중요합니다. 오늘 소개한 레시피들은 모두 여러분이 매일 실천할 수 있는 간단한 방법들이에요. 이 음료들을 꾸준히 먹으면서 건강을 되찾을 수 있습니다. 건강은 매일 조금씩 쌓여가는 것입니다. 꿀을 잘 활용하면 관절염, 불면증, 기침을 관리하는 데 큰 도움이 될 수 있어요. 영상이 유익하셨다면 구독과 좋아요 버튼을 눌러주세요. 앞으로도 더 많은 건강 정보와 팁을 공유할게요. 감사합니다.